교통 변화를 감지 중입니다. 기존 경로로 계속 안내합니다. 박스형 단속 구간입니다. 박스형 단속 구간입니다. 백양터널 서면 방면 오른쪽에 도시고속도로 입구입니다. 백양터널 서면 방면 오른쪽에 도시고속도로 입구입니다. 300m 백양터널 서면 방면 오른쪽에 도시고속도로 입구입니다. 잠시 후 백양터널 서면 방면 오른쪽에 도시고속도로 입구입니다. 급회전 구간입니다. 안전 운행하세요. 요금소가 있습니다. 요금은 900원입니다. (1km) 60km 구간 단속 시점입니다. 하이패스는 1, 2, 5 차선입니다.
60km 구간 단속 시점입니다. 잠시 후 요금소가 있습니다. 요금은 900원입니다. 교통사고 다발 구간입니다. 안전 운행하세요. 요금 900원이 결제되었습니다. 잔액이 잠시 후 60km 구간 단속 시점입니다.
수정터널, 용당, 방면, 고가도로로 진입하세요. 잠시 후 60km 박스형 단속 구간입니다. 박스형 단속 구간입니다. 1km 앞 요금소가 있습니다. 요금은 1,000원입니다. 앞 70km 박스형 단속 구간입니다. 잠시 후 요금소가 있습니다. 요금은 1,000원입니다. 교통사고 다발 구간입니다. 안전 운행하세요. 요금 800원이 결제되었습니다. 잔액이 44,950원입니다. 제5부도 부산세관 방면 왼쪽 직진입니다. 제5부도 부산세관 방면 왼쪽 직진입니다. 1km 앞 70km 과속단속 구간입니다. 제5부도 부산세관 방면 왼쪽 직진입니다. 500m 앞 70km 과속단속 구간입니다. 잠시 후 제5부도 부산세관 방면 왼쪽 직진입니다. 잠시 후 70km 과속단속 구간입니다. 도시고속도로 출구입니다. 이어서 문현교차로, 서면교차로 방면으로 좌회전입니다. 1km 앞 60km 과속단속 구간입니다. 저 앞에서 유턴해갖고 잠시 후 가시면 됩니다. 도시고속도로 알겠습니다. 출구입니다. 여기 있어요. 예. 이어서 문현교차로, 서면교차로 방면으로 좌회전입니다.